from 서영. 여러분, 하이. 오늘은 하체를 합니다. 하체를 할 때는 보통 힙에 자극을 먼저 주고 들어가요. 그래서 어브덕션으로 옆에 엉덩이 자극을 줍니다. 전 이 머신을 제일 좋아하는 것 같아요. 아니, 방금 아몬드를 먹었는데 목에 아몬드가 걸린 것 같아요. 그 껍질 느낌 알아요? 기침이 계속 난다. 아까는 누워서 했다면 지금은 상체를 세워서 엉덩이 위쪽 자극을 많이 줘요. 이 두 가지만으로도 엉덩이를 예쁘게 만드실 수 있어요. 다음은 제가 좋아하는 익스텐션을 해요. 익스텐션을 할 때 무릎을 차 올린다는 것보다 들어 올린다라는 느낌으로 하시면 허벅지에 정말 많은 자극이 옵니다. 익스텐션 한다고 허벅지가 절대 두꺼워지지 않습니다. 이거 많이 하면 허벅지가 예뻐져요. 다음은 원레그 데드를 해요. 이것도 엉덩이에 되게 느낌이 좋거든요. 저는 무릎을 접어서 엉덩이에 조금 더 집중하는 편인 것 같아요. 요즘은 이제 울지도 않아요. 이게 무슨 말이냐고요? 너무 많이 울어서 그냥 이제는 약간 로봇이 된 느낌? 난 살 빼는 로봇이다. 살 빼는 로봇인데 아이스크림은 먹고 싶어. 이게 무슨 말이냐고? 나도 몰라. 요즘에는 아침에 유산소 2시간, 저녁에 2시간을 하고 있고요. 사실 이 유산소 4시간 강박은 이제 어쩔 수 없는 것 같아요. 그냥 안 하면 너무 불안하고 4시간을 하지 않으면 살이 빠지지 않을 것 같다는 생각이 들어요. 그리고 이건 이름은 잘 모르겠지만 제가 제일 좋아하는 힙에 들어가는 동작이에요. 보통 20kg를 들고 하고요. 그냥 오늘 유산소를 타다가 제가 7월 말에 옷 촬영하면서 찍은 사진들을 봤거든요. 근데 그때는 몰랐는데 내가 그때 정말 많이 뺐었구나 생각이 들더라고요. 그때의 마음가짐은 뭐였을까요? 그때는 진짜 아침 저녁으로 고터볼 진짜 열심히 하고 식단도 열심히 했던 것 같아요. 뭐 지금도 열심히 하면 빠질 수 있으니까 열심히 하려고 합니다. 그리고 저는 힙스러스트 머신 이 머신을 제일 좋아해요. 이거 말고 다른 머신 있잖아요. 그거는 뭔가 너무 힘들거든요. 가동 범위가 정해져 있어요. 근데 이건 내가 뭔가 내려갈 때도 저 케이블이 나의 엉덩이 힘을 잡아줘. 뭔지 알아요? 그리고 제가 힙 운동으로 정말 매일매일 하는
머신이에요. 지금 약간 몸을 상체를 서서 하면요. 윗 엉덩이가 채워진 느낌이 나요. 그래서 저는 상체를 조금 세워서 하고요. 하다가 상체를 들고 조금 낮춰서 엉덩이 중앙 부분을 채워줍니다. 이걸 하고 엉덩이를 만지면 뭔가 엉덩이에 꽉 찬 느낌이 들어요. 진짜 꼭 한번 해보세요. 그럼 오늘 하체 끝! from 서영